kwanza adere kandu ya kuna sena kune. Kazango nari tenengi nede. Sen jema pilo ati mogya yu omegana yakwa tu dharamana. Yudu siyaji shumwa kutan dosa mutaye. Amada sani asenya sato mutaye. Taye mu duriya bu muji kimongwe dake mama. Ta mo hong kong san tami ma e buke. Ayashi yaga aja siti. Midasumya I tamadame akana we hoja ato. Manya gao jin saunje jao deya vidanado. Yoga bhagodi hibiya bhame yanga langarondo di dogarani. Kirangado loga hidaya nato namo maha garuni kada dada. Yona to vini yam yaswa dadawa I. Chana si pa lola daunda gongpa unkhadepsi. Nathamhinya chinshinam yaphyadi. Kabhagodi hibi grigava yidwe dincha dobye nole. Abhe miya yidwe dainda phobya jenga maswanai mado. Kalanli adinche dainigava shijado kalabalo. Loka hidaya tada loka I chosiva loka. Adi doga rani osade chile inga. Mita ji madami danin tathasani sunyin yihu. Chadita vwe ngadwe asu along kheyendo murogo. Grondo payapsi yaji danjo go atodo muyadi psivi. Kheran leche mielo adat saun daya nalo se wanguro I bimanyendo. Kadobawa dana jengpanya swa yodo mugaya shaliji. Mahagaruni gada dada vamya yamveta gedu dana chikhe mahagaruna shem jido mudo. Dada na dada viniyamya swa dada vai. Chan na si pa lula donda kumbha unkha devshin. Nata minya tushinam yaphya a. Namo yudhi pyaumbyo mangoliyavi. Karoyo ju shikhojindi. Atuva vedu sinzi madhvi shibhazi dadi. Manyang kao ong. Chin sam chin. Puramyaswa hoja thakare. Tautan ditana rari de ma. Pohiro dhruye nisene amya. Manyang kao ong. Palo loa male. Loka ma loki nire ne. Manyang kao ong. Palo chiyare sura. Siddhapa. Yaswabhya hothare. Manyang kao ong. Chinsang ne nisene karo. Nova mayan mu masiri bhyen, che mika sa bhiro, hoja thara bhyedo. Ema dhamma khai nyere, khai mare, nisane de khu bhyedo. Doga lurai lurai ha. Dupa yau na lusin, jinyan tinja jara jive kono. Alok jinyan tinja jare so, gesin tau nye klipa gani, ten la de jinyare. Madhajaya chelleti. Yamayankhama lalakune miliyo biro tware. Pyajare ingama manyama kaumu milai dhane. Lujiri nira javu jaleme. Erenu manyama kaum bhachao pshaya dhale. Chauyengu sisi shabwe biro. Nasabhya hotara shire. Tapi macam kau orang belu cintong di thaya mule, palu mule. Dalam ini asalnya kau terasa.
Toka luri ko ni ko hanero, manya gao cho sa jara po. Dupwa ya la vi soye, luri ha, bhagani sa ron so, ten cha mu ne sa jaya re. Daja mo lo, kalili ri so, kukhe soye, ngenge liya sa vi, chaung tha sa ya re. Nagoroma ro, mula ranga sa vi ra chaung tha ja re. Aku mula ranga mo ka, mujo so vi ra po la. No. Lupa yau tha ne ra vyai ne ten yu mu ha sa ten la cha. Rilu ten ne ka ma. Manya ha amata ma ye chi re. Iba miya le tadvi ri u so ma ja ra li. Ten pe hi re ka ma. Sa ren ten na ma bu. Dipen le ma ye cha si re che te u le ten ne. Then being Viva Mya Bha Byole Sui, I Matha no, Swajwa Mya Mya Matha ne Sui Viro, Byole Shijara. Eran Lu Swajwa Mya Mya Matha Bu, Taitoyara Bhajang Le Lu Sui. Lupa Yala Re Kha, Manyang Kao Ne Pogu Ha, Lupa Ma, Atoy Mayu Wanyang Ne Pyesong Biro, Thetan Yau Nai Lu Vey. Viva Re Viva Dai Ha, มีวิโรยตาตมิโกเทตันยาวสิจินญาราชิเวเอาเมียนชีพวาสิจินญาราเวเอราจะมาลุดูไรลุไรมามันยังกางจิ้งสาวบุเอ็มแต่มาเยจีเลยยังสบยาหัวใจเรตยาดมาเนปัตติเดกิสาริยามังฮารอโลกุตระยีตัตติมะหุบุโลกียี โลกีสุราโลกายะชิปวายะเวโลกุตระชิปวายะสุอะมะตัมมะเนบะเตเกสิสิเปียวเมสุยิงคุกิลูริขอนิเดโลกุตระสุเรหะวะโลกีไบงโกเวโลกุตระลุขอนิจะระเตเกโลกุตระลุขอลุยะเรหะกะปาโรสิยิงเมลีบาภูลีบาไนบังโกเวโลกุตระลุขอลุยะเร จันเนหาริยะกงลุงโลกียะโลกะเรกะหาริจิเวกงลุงไอ้โลกะโหจูบจูเดียริฮะเส้นเส้นสีเดบ่ไอ้โลกีดาวโลกียะสวยสกุลงูจอมจูบีโรโลกีลุยามาตะกาขอทาระบ่โลกีลุสุดาโลกะโหจูบชิทงสีดันเดเช่นเลมยาว่าโลกะเยจีปวันจูเดมุ จังเตียมยาโลกายะจีบวันดูดมุด้วยสังเวชเชียมยาลุดาริโกติงจงบีโรโลกีโลกีเนี่ยเปียวจ้าโอ้ตัวเด็กเป็นคนเดชวัตรมีอุปปัตตาเลยโอ้โลกีสุดโลกีรู้โลกุตระรู้สมิโรยามาสกาเรมาเลเวติสกันลงได้ตัวเนี่ยไอ้โลกาจีบวันยิ่งลุ่มส่องนี่แหละมันเดียร์โลกีเรียจีบ ไอ้โลกีกิสาดีเดมาที่มันยังกังวลสิไม่ได้มาเยี่ยชีแต่เจ้ามันยังไม่กังวลนะพระเจ้ามันยังไม่กังวลยศพยานเลยเถิดดงอ่ะปีระจันทร์ปีระสโลเชนเลยยามาลุมีเรียทิ้งเอาเถิดเลยไหมลำบีมาไซมูลีทาวปีระปีเรนฮอร์เรลูปีระลู เปลี่ยนเสียหลุดที่เราเอาไม่ก่อนเวลาจังสุระเอเนียนนั่งมาจันทร์จันทร์ฮะการทัดทางเราสิเวลาจังต้องยังสิเดบ่ดีกับจันต้องยังสิเดไอต้องยังเนี่ยมานั่นเป็นจังกูอิรุจังเราคอยนั่นเป็นกับเยซูนั่นเป็นตัวงาตามะเอรุเวลาจันทร์ดี ทุกข์ก็ลาลงมาหรอกเจ้าหน้าที่นี่เนี่ยพระเมรุขอเรปูนาริยาพระเจ้าในหุ่นเต็นจ้าจ้าเนี่ยปูชาจ้าจันเนปุกุริยาเต็นเลวิสิจาวพระเมรุมีโอริกาตาเนี่ยพระเจ้าหุ่นเต็นเนี่ยพระเจ้าเต็นเนี่ยสุรัตุจังมียาดับเล่าสิจงสุรเลสเซชินเนติอ่ะจังมียาคุกิลุสิจังดาบัวเลสเซชินเนตันนี่ไม่สุรุสิบ้ามาลูกเป็นซาดาวเสียดองสิโรมาโอ ตรงขี้กันลิสเซชินเนี่ยเจ้ามาเต็นจ้าจ้าเอ๋อเอริขี้กันหรอ
รู้สักการณ์สาสุบีโรปัญญาลุตัมมัตหาโรปีระจันยิริเวเอริปีระจันยิริตัดเด็บกุมะปัญญาดัลโลติโรตัมมัตจันเนปัญญาเยติโยมชิวลาสุชิวะทุกิทุกขากาลารุงะสีสียันเนปัตเตเตโอปัญญาเยติเลชิลาเปโบเชรุงะสิตาเพื่อสีบงเนดิกรีคิสิตาเพื่อสีบงอะลงกว่าชาตอบิขึ้นเน อันนี้เปล่าเลยตัววิคิดเปล่านั่นแหละที่เสนอเดียร์เลยเปล่าเปล่าไปแล้วตัวเชื่อว่าสิทธะเพื่ออะไรบ้างเนี่ยเพื่ออะไรสิ่งสิทธะเนี่ยมีสิทธะยะทัดเจดีดัตส์ไปแล้วอะไรลูกเพื่ออะไรเชื่อสิทธะมีสิทธะเจดีดัตส์อะไรลูกเพื่ออะไรเว้ยตัวมันเลยนิสัยนิสัยเลยเปล่าส่วนใหญ่แต่ยังตะคุกคอเลยเปล่าส่วนใหญ่แต่มาอีกคอเลยส่วนคอเลยตัวมันตัดสิทธะไปเนาะ สิ่งอะไรเว้ยสิทธะสิทธะเว้ยไอ้เดี๋ยวเมื่อจีนส่งสิทธะลูกพี่ออกมาแล้วสิทธะเป็นบ่สิทธะเป็นยินดับยินดับยินจะท้าด้วยจะท้าสุราแล้วมีนเล่กูขอรับเชื่อมั้งที่กันนี่จะท้าสุราแล้วมีท้าวขอรับเนาะขอมือรีบยังไม่ได้เชื่อได้สักก็ยังได้อะไรสิทธะเอ้ยลูก เส้นด้านมาส่วนเส้นด้านซาบีโร่พ่อยาลูบันยาวไปยาเมียนด้านส่วนลูบันยาวไปยาเมเสถ้าด้านส่วนลูบันยาวไปยาเมเชื่อดีเส้นด้านส่วนลูบันยาวไปยาเมสูบีโร่ลูเน่พ่อยสีทาร์เร่ตายด่าเร่ไล่สีเร่ปองรู้สิ่งสิ่งอันเนี้ยประเดี๋ยวจวนจุนเนี่ยเชื่อว่าเลยเว้ยตินจ้าอะไรเว้ยตินจ้าอะไรพอยูรู้ซาบีเร่มามาดันเดินทาร์ราสีเร่ บอดี้เมนาสุระเป็นการแต่งบอดี้เมนาสุระตัวเส้นสีตัวเองก็เส้นกูเปลือกไก่ด้วยอะไรเปลือกเทงก็อะไรเนาะเอร่าก็ตัวมันจะมาชวนเจนเลยเปล่าเส้นนี้จะเต้นฮาร์ดเส้นกูไปไม่แน่แน่ต้องจานยามายาส่วนกูจีบสุลุเชนเลยเส้นเนี่ยสุดท้ายจะอะไรยายเว้ย เอ็งว่าดูดีอะเหม่งกองสูรุษีมีเนี่ยประเดี๋ยวเราเลยใช่ลองจวนเจนเลยเราสูรุษีมีสิ่งอันใดสนามโยลุเปล่าเอริเอ็งว่าเหม่งกองดูดีอะเหม่งกองมีสิ่งเราจวนเจนเลยสูรุษีเช่นเอาเนี่ยเปลี่ยนนี่เลยกระสุนเบาบีโร่เปลี่ยนนี่เลยมีงูน่ากันไล่บีโร่แต่สีนั้นเนี่ยถ้าเราดูยังส่วนใหญ่ดีจะคือไป ไอ้เรื่องเปลี่ยนนี่เรื่องมีหมอมาไม่ได้ยาบีโรสีเปล่าไหนเนี่ยถ้าเราดูยังส่วนใหญ่ตัดดีดคู่ไอ้เรื่องเปลี่ยนนี่เรื่องเมย์เนี่ยไปเอากันนี่ปั๊บบีโรจบวบเปลี่ยนได้ถ้าดูยังส่วนใหญ่ตัดดีดคู่ลูกชาวส่วนพัชย์เนาะตีละเนาะที่เราส่วนใหญ่ตัดดีสิ่งเล็กๆนะตัวเล็กแต่งจ้าอะไรไหมแต่แม่เนี่ยประตูมาเปลี่ยนยามาไม่ได้ผู้บ่เออเราเชื่อว่าเปลี่ยนยาเยอะดีฮะ สวัยตัดดีดีเท่าไหร่ผมเตียนแล้วเราเว็บจีนยังเตียนเลยสุดเลยครับพ่อเยจีนี่เราสู้มันมีบัวไม่ได้ว่าเยจีมันยังก้าวมุเยจีแต่เป็นมันยังไม่ก้าวหน้าพับเชื่อเลยมันยังก้าวหน้าพับเชื่อเลยสุดแล้วสอบยาเล็กๆเด็กข้ากันแล้วว่าเด็กการว่าสุปูนายกพยายามลาวิโยชาวพูด เสียเรื่อยๆวิ่งเรื่อยๆวิ่งจะเนี่ยเสียสิ่งอะไรวิ่งเรื่อยๆเต้นจ้าจ้าเลยมาท้าจ้าเลยแต่ข้าเดียร์จ้ารอจะวิ่งเรื่อยๆเบียร์ซ่ามาไม่ได้อ๋อเจ้าคงไม่ก็แต่ข้าเดียร์จ้ารอเลยมันยังเลี้ยงกันดูสิแต่ข้าเดียร์จ้ารอเลยมันยังไม่กังวลเอร่าพับเชื่อเรื่อยๆมันยังกังวลนะไม่กังวลนะพระเจ้าเลี้ยงลูก ยศสอบยาวชาวท้าบุรีเอเรนเป็นเด็กผู้หญิงด้วยที่นี่มันยังกังเจียมกังเจียเจ้าเย็นเองที่สีน้าเลยท้าบีโร่ปากูเว่เต็นจ้าเต็นจ้าแล้วก็ดราซาบีกูเว่เต็นจ้าเต็นจ้าแล้วกี่ปีนี้เว่เต็นจ้าเต็นจ้าเบ้ากูเว่มาตามมาตามันยังกังอ่อมลุล้วน มันยังกองสิ่งใดๆจังเดียร์ก็ปารีเลย
มันยังไม่ก้าวหน้าพระเจ้าเลยลูกสุดาโอ้แต่แกเจ้ายังกูสิสิบีอย่างนี้สบายหอดอะไรสิ่งที่พ่อแกจะมุ่งพ่ออยู่ยังสบายหอดอะไรได้สิ่งที่เรนน่าเลยไปสุดลูกสิ่งที่ได้เลยน่าจินตัวก็ล็อกกามายาสินนายเดจูดิอาลีจะสิมาตีจาร์เลยจูดิอาอย่างอะไรกูกรันจูซาจายมาพี่ อาหารด้านนอกจะดีอยู่เพื่อชาวบุญอย่างเดียวเลี้ยงบีโร่เต็มใจเลยมาพิจิตรอันนี้ผมยังสอบยากอ่ะที่เราไม่ยังไม่ก้าวหน้าพระเจ้าไม่ยังไม่ก้าวพิจารณาเลยสุดากูเต็มท้าวิดาจังซารีตัวมุกมัทธาเรจเนียยัดดีฮะวุฒิวาดาพิจิตรเส้นอะไรยังไม่มาป้อมลาวูเร ภาพยนตร์ปอมลายอะไรลูกสุดเอกามาแต่สอบยากสิเอเชนีรีกูพบยากแล้วอดีตการอ่ะสิเอเชนีรีเว้กูสิเอเชนีรีกูพิบิมพยองเลยไปบุลวัดเดบอมันยังก้าวจังดูจังนาลีรีสาเจลุไม่ยาวูเจ้าทารีสารีไม่เลยเลยพระเจ้าเลยไปลูกก้าวลูกอะไรเลย มันยังก้าวลุกเดินหนีเนี่ยกูมาทาร์เรียรีกูยังตีเนี่ยเนี่ยมาเส้นเส้นเล่นเล่นปอล่าลุลุว่าไหมยังสอบยากอ่ะเส้นเส้นเล่นอุปมาเล่นเนี่ยปีทาร์ราชีเลยสุวัตุกูมีนายเยกลีกูจีเชนลูซินที่กันเอกมาเราเล่นกูกู พระเจ้าท่าเร็มังลีรีสีโรมันเอ็มอาจิเลนุสิงกุมยานายเย่เชนิวเส้นเส้นยิมยาเอ็มมันไม่ใช่วุ้ยเป็นพันเอ็มชิมเลยแต่ชาจีเรนีลีรีสีเดเรบอสีดูงาโรแต่ชัวมันไม่ใช่ลูกสิงสีกว่าเทมาสีสโลเนมาสีเทตตัวมาตัวมา สีไอ้เบี้ยตัวบีโร่สีเรามาเย็บปอลาเราจีไม่พอสีเรามาก็ยังยันนายเกลี่ยปอลาเราตัดจีลุยาเอรีจีจีลุยาเรจีเนปัตเตบีโร่พอยูโรเดรุยเซนราจีอามาเป็นกระดิจิเลนบีโร่ลูกชาวมุมเชิวยอนีบารีเมชิวบัวมอรีบารีเมชิวเย็นนี่เดจีเบียนเรามา ยิ่งสั่นน้ำมากูรันยับปีโร่จีนได้ไม่สวยยิ่งเรามากูเย่เจ๊ฮะที่นี่ชาชาจีปอยะแต่มันเนี่ยเจ๊ฮะที่นี่ชาชาปอยะแต่เพียงบาลุปอร์อะไรลูกไม่รู้สิยิ่งหาไปกันที่จีนนี่ลูกเว้ยไปกันที่จีนนี่เลยยิ่งหาเอชันนี่เลยยิ่งเด่นนี่เลยลูกชาวมุสลิมอันนี้ไทยนี่เลยถ้าจะมุลุ จีนี่เรียยีเรามาก็ยังเจ๊ฮะปีพิมพ์เป็นโบราณเลยเอร่าผมยังสอบยากอุปมาเบิดฮะเลยทุกทุกเวรก็สิ่งนี้ฮะเลยเว้ยยีรู้เว้ยตัวท้าจีเลยแต่ข้าที่ยังจะรอจีรู้ไม่ยากเลยยีอายุไม่เท่าไหร่เนี่ยยีมีอยู่เรียบหาดีเช่นนี้จะโดนรู้สึกสวัสดิ์เอรียีฮะ มันจีนมันเล่นเชื่อปีโร่ตัวมันเพราะกันที่เยสเซนมาหุบเห็นเนี่ยไอ้ยีเรามาเสียอันนี้ดีเสียอันนี้ดีวารีซาดิพินไอ้ยาวนี้สู้ไล่ไม่สู้เลยสิไอ้ยีเรามาดูยังใหญ่จีจีเล่นเล่นเท่าไหร่มาหุบพูดพับลูร้องสู้ไอ้ยาวสู้ท่าลูร ถ้าดูไอ้พวกนี้ดูเดี๋ยวเยสิเทมาเลยไอ้ยองสู้ตัวไหนไอ้ยองสู้ตัวลูกศิษย์เต็นท่าอะไรไม่ตัวเลยมาปอลาวดิญญาเนี่ยเอาหน้าเทมาปอมลาวไอ้เราจะมุไอ้ยองสู้ท่าเรื่อยลูกกุศลอะไรไปไอ้ยองสู้ขันทายาบีสุลุเชนเนาะเต็นท่าเรื่อยสารีฮะปอลามาโมฟูปัญญาเยดีฮะเรื่อยกูเนี่ยไม่ตัวมาเลย สิ่งที่มันยันเนี่ยมันพอละมันไม่พูดเลยแล้วถ้าคุณว่าบารมีสูงสิ่งที่หาไปก็ได้เอี่ยมยาบีโร่ยี่นี่มาเอเดลูโมเป็นเนี่ยสิ่งที่อุจจาระเอาก็มีทูทาระ
Jiri ha po po su ni me solusi yo, ya na jai ha chi lin lin ten hai ma. Ten hai ma. Kere lu, ye pu bi lo po ni lo shen le ve, di a jai ha, bi bi mi ma ten de lo ve, po yi lo de lo ye se te ma le ve, su po ni la miu lu, ya miu pi bi lo ni me solusi le, a di jen ni ha biao kwe to ma ve, ma nyan ni ha biao to ma ve. ไม่เช่นไหนบุรุษโอ้น้องนักขวะเยี่ยหาน้องปีรอไอ้เรื่องกูเมาเนี่ยมาชาทำไหมอันนี้ยังไม่ใช่กูเยี่ยเราจีรจีบายเนี่ยไงเล่นไงมาเนี่ยไอ้เรื่องเดิมมาเยี่ยอ่ะเมาเนี่ยมาชาทำเลยสุลุ่ยเลยไอ้เรื่องเมาเนี่ยก็เยี่ยเดิมมาไม่น่าเยี่ยพอมาบอกผู้เลยแต่ก็เดียว พ่อยืดเดือดเลยใส่หาเลยเว้ยอ่ะเมาเนี่ยยาวเลยเลยเชนิมิวดิบเช็ดเลยเอเรื่องลูกเชนิลูกเชนเลยกูเต้นท่าเลยกูมัดท่าเลยอย่าอย่าเจ้าคงได้เทปโอ้แกน้องนักกูเชนิดักกูจีโอแต่ข้าที่อันเจ้าเนาะเย็บไปลูกเว้ยที่ตัววายเป็นเชนเลงกษาเสือวารุณเลมโซจีเลจีเลได้เว้ยพับเชนเลยลูกเชน ไอ้ที่เหี้ยฮะลูกชายนี่เลี้ยงได้ลูกเล่าเนี่ยเจี๊ยดอ๋อไลน์ไลน์ก็ยัดที่ท่านี่เลยส์ไอ้ที่ไลน์ก็ยัดท่านี่เลยเจี๊ยดมาเลยเว้ยไอ้ยัยฮะปีเปลี่ยนเทมันหอบผู้เลยแต่จะบอกเลยพ่อยืดเดือดเลยใส่หาเลยเว้ยแต่ข้าเดียร์ไลน์ก็ยัดท่านี่เลยเช่นนิมิวรีเช่นนิทัดเด็ดไอ้ที่เช่นนิมิวรีสิ่งนี้ลูกเสียงมันยังก้าวมาหอบผู้ อันนี้เนี่ยพอละมาโมฟูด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 
Boma, a jayha, be bimmy, miyama, mo pule. What you like there, Kajaro? Chiji lin lin me mo sure, jayha. A young so tare, ye lemme chit them move. Oh. Super need it, ye mule lemme chit them move. A mounted chat hare, ye lemme chit them move. Show me your name, now need it, ye mule lemme chit them move. Oh, no shan need it. Jim, you let me pitch them. Your name pony day. Maury pony day, Jim, you let me pay abu. Pagadi chilene, Jim, you let pay me. Eddie Uberman, yes of Yaga. Pony to the regu, Nilan big it, huh? Manyan gone on. Body got manyan go. Up your dog. Look the lay, listen. ตะละโกตัณณมาเว้ยสิติชาก็อยู่ส่องย่ามาหมอบกูเยสิทธิ์อเฉินนี่หากโกตัณณมากูสิตะโลเว้ยสิทธิ์อเฉินนี่เนี่ยแหละเว้ยโกตัณณมาเว้ยกูสิดาดูไรดูไรอินดิวิดวลดูไรดูไรกูสิกูสิกูหากูเปลี่ยนพี่แล้วอยู่อ่ะแม้อเฉินนี่ดิกูเปล่าล่ะยัสสะพะยะเตียรอดิหาเอมตันมะอะยิงอะเมอะธิกะจะเลยบ่ ถ้าจะหมดตะคาเปลี่ยนไล่ลงสิยัสสะพะยะเตียรอดิอะยิงนี่ก็ซะพี่แล้วเปลี่ยนท่าได้ဖြစ်လို့เอมตันมาสိတ်ชาได้นิสนิทอปอยังကိုสัญญ์ต้องตัดถ่าหมอบเพเนี่ยตะแกကိုอเฉกานนี่ซะพี่แล้วปิ๊บเปลี่ยนนิสนิทสรแล้วตะคาปิ๊บเปลี่ยนท่าไล่ลงสิเอมตันมาไข่เมยได้อณีท่าตะคูสิอ๋อแกก็มี ဘုန်းကြီးတို့တွေရဲ့စိတ်အခြေအနေတစ်ခုကြည့်အယောင်ဆိုးထားတဲ့ခြေထဲမှာမျက်နှာရိပ်ဟာပြင်းပြင်းမထင်နိုင်ဘူးတဲ့အဲ့တော့ဘုန်းကြီးတို့တွေရဲ့စိတ်မှာလည်းပဲအယောင်ဆိုးထားတဲ့အခါမှာရှိတတ်တယ်အဲ့ဒီအယောင်ဆိုးထားတာဆိုတာဘာလဲလို့ပြီးလိုက်မယ်ဆိုရင်မြတ်စွာဘုရားကကာမစ္ဆန္ဒနိဝရဏ
Kajamakayankasinaji, Kusitema, Luchinde Lovari, Dredare Lovari. Babaji, the coup, they Luchinla. Luchine Boma, Yadha Luchine, Dredare Memore Sure, the Lovati as Ramulavi, Kamis Sandalu, Palisabima Kore, Sandasura, Lulara. Kamasura, Luchinseya Ayo. Luchinseya Ayo Nigu Lulare Dana Lobago Kamisana Lukore. Eri Kamisana Hadwa Pane Uma Durosu, Seku Yang Solaitane Dudar. Seku Yang Sotavi Sui Eri Seha, Pelolo Vido Chimaru Machivu. Awa Yang Solaime, Niyang Solaime, Ne Yang Solaimesu. Pagari chire ye lum hodo. A young so can't hare ye boma. Then a ye ha beep yem yem matin nine the lobe. Poiro de rea sego. Lobaga, lomobi, danaraga, lomobi, a young so tavi solosie no. Manya niha abio donane. Eri chema, manya abio. Loba say net is on a go, dread abio, lochin navy, so they say. Go, singing don't that chip. Every little go, singing don't that chip. They go lojin in it, they go to a down in it, so they say, Muri, Chinibi solution. Go sing me a young so can't ha. Dajamulu, Sajelo lemiavu, Malu lemiavu, Mabida, Jabida, Lep, Yoko, so I say, a young so can I be so in a time you ship on my head. Lojin say, I own go, lojin hoop, gentle. Loba no call. Loga lurega, Loba si da ha, Bimisi ulu tene. Mohu, Loba si la loje, Eri Loba nauma, Jatanari, Yai bala. Lojin ni re, chema leve, seha, dinye, echamu, mishivu. Lojin nago, yaya, ya, maya uso loje, toda ta, tota ta. Do you know said rea, da ve lama? Lujinago Yavi solution, Babjemle. Bididis, Pibi, say, Menye Medepsi, me. Menye Medepsi, on the Laudin, be the Lalusu, Lujin Mu, Yalara, Kuri Yalavi, say, Eda, Dre, Kawa, Moose, Sansha Moose, at Kalabian. Masonim. Go Lujina, Yala, Lucien, Eri Yala, Yaraku. Just see Madoa, Tumyasi, Pamadoa, Piao Madoa, Tending Sansha. The John de Jaja, Chiniade, Dihaga, Nerama, Mopego. Get Lujinago, Maya Uso in Babjibian, say Sovian. Oh, say Nipian, say Sovian, as a ship. And a Lujin Musura, Loba, do ya, Yara Nebe, Chinna Dwala, Lusum, Chinnafu. Not set very lave. Tajamu, yes of Yaga. Come in Santa, new or anasura, are it? Pinyago, Abio, Tuasi, Vido, Konaga, Chile, Iviare, Jego, Yang so be like the Louvre, Seiko, Yang so be tara. Erelo, Seiko, Yang so be talusi, Dibogo, ye, Manyania, Abio, Domabe, Saitemati, Manyani, Matare, Yari, Gono, Abio, Vido, Pepe, Duane. Davin, Paloa, Malay. Manyani Gonga Abio Biro Madon on Baloa Malusin, Eri Kamis Sanda, Shocha. Mother Nivrana Dogma, Nivrana Baba, Tama Nupadana, Kama, Yasavia Hotara Sire. Di Nivrana in a Padella, Nivrana Sura, Palilu Piolu. Say aha and Dari look for no. Nivrana Inglelu, hindrances look. Hinda, Kudo Sidi, Mapchenayo, Adinya, Bomla, Damietar. So I do Yim Yoni Bari, Baiso Navy, Solution, Yim Massive. Eda Lowe, Kose Tema, become Miss Anasura, Bola, a Baiso Yi Ku Bola. Baiso Dwavi, so rega dua. Lanyang Baiton, oh? Lanyang Baiton Lotion, that block Pietwan. Long she dove is over there. Gonna re win away at Jom Chidon, bo.
อดีตยันนี่ว่าจงตัวเลยกูดูสิดิฉันลาบุจอมชิบุที่เราสโลรังโอ้เอรันนิวรณะส์เอราจอดเอรากามิสันดาสุเรนิวรณะพิลลารันเอเดียนี่เสียหายยินนั่นตัวเสียยินนั่นตัวดีด้วยจ้าคนนั้นก็จะมาทาร์เรสาร์เรมาดาทาร์เรยาเรียมงวาวิลปยกไปตัว เส้นสัญญาณนี่เลยไปอับโยตัวแล้วจะมุมหาตัวที่เป็นนั่นตัวธรรมานุปัตตนาข้ามยศสอบยากกูกูกูเส้นยันต้องได้ยังไม่ได้งั้นแต่ละมากามิสันดาสุเรลูจินเสียอายุนิโกลูจินเดตบอริสีนิตลาจิตวานิตลาแต่เด็กเช่นนั้นเลยไม่ใช่กูลาสุราเลยเส้นสัญญาณ สิ่งเดียวไม่ใช่วุฒิที่อ่ะบางทีเราเรื่องส่วนสิ่งชอบช้าเพี้ยช้าไม่ใช่วุฒิเลยแล้วถ้าสิ่งมันเราจูดจ้าท่าอาหารด้านเราท่าถ้าอยากเข้าใจอ่ะดีได้ไหมลิสิ่งไม่ใช่ส่วนเมื่อเรื่องเช็คเงินแล้วอะไรลิยิ่งว่าเจ้าเนี่ยดราม่าเอาละสั่นสิละซีสิละจี้อะไรไหมไม่จี้โอ้เจ้าเนี่ยเด็กคุ้มเช็ดทางไปบอกจุดเปลี่ยนเปลี่ยนเส้นมือสิอ่ะ แล้วเราไม่รู้เลยกูสิเทมาเลยเว้ยที่นิวรณะสุเรติยาสีดลามสีวุลากามิสันนาสีดลามสีวุลาจีเอสีนี้เลยส่วนเพชรชาวโจดามะไม่สีวุสุโลชินพิมลาอ๋อสุเปิดทามะแต่ยิ่งเราจะคุยกับอารมณ์ส่วนเป็นรูสีนี้เลยส่วนเป็นรูเพชรชาเลย สิ่งนี้เลยส่วนเป็นรูปเพชรมันเราทับเส้นมาเอาเป็นรูโลกมาเลยสหายเฉลี่ยมาตรีวันนั้นตัวมาธรรมานุปัตตนาเนี่ยเนี่ยสอบยากาชุบมาผูกกุศลกูที่เลี้ยงมาตาทับผูกที่เอาโลภสุขีเรามีสอบยากหอดแล้วจะมาลุ อดีตยังกูอาบโยตัวสิดัดเด็กสิกูยังสู้เรื่องบ่มีเพื่อเด็กฮอริกามิสันนันนิวรณะฮะงั้นสิเดี๋ยวมาสิเนบีสโลชินพระเจ้าสิเนียร์อะไรไม่ใช่เราผู้ส่วนเลยพระเจ้าไม่ใช่เราอะไรแล้วถ้าไม่ใช่เราเป็นโลกว่ามาเลยสุราดีกูพ่อยืนเดินไปที่อย่างโลกว่าไม่เลยไม่ดีผู้สโลชินสิมาเลยไม่ดีผู้ไม่ใช่มาเลยไม่ดีผู้ สิ่งใดเนี่ยเป็นรูปทวีปเช้ามาไม่ดีวูสโลชินกูหาพามาไม่ดีเลยปกุบเชื่อดีด้วยเจ้ากามิสันนันนิวรณะเนี่ยล้อมมือมุขขยับไปหรอดูขาริบเช่นนี้มาเป็นรูปเดรสโลดานะเอร่าจะมาลูกกูสิเทมาบาริบเช่นนี้เลยสุราที่อ๋อจูซาบูดาวิ่งกามิสันนันนิวรณะโคตรนั้นมาสิเนบีดูเจมูเรตัมเมมูเรตัดามูเร สวัสดีมีสิ่งกันยังนี่เดี๋ยวเสียอายุมีนี่เดี๋ยวเด็กน้าก็จ้าวีโรตันลีบอมาตายนี่เดี๋ยวนี่เลยนักข่าวก็อันนั้นเลยยังก็ยาดาขานาโกะที่ดีทารีบอมาสวมแบบดีแต่ร่างดาราเช่นนี้สุรุษินแต่กามิสันนารีก็ยังสิ่งกูรำมูนีละก่อนเลยเอเรนลูรำมูนีวีสุรุษินบ้านเนี่ยชอบชามเลย เนี่ยสบายชอบชาเรนดิสเนติโกมีอายุปีเท่าไรกามิสันนั่นสุดเลยลูกว่ากูชอบชาบุยาด้วยกันหรอเด็กที่สิ่งนี้สักอยากขัดได้บ่มากูก็พ่อจะลูกเช่นเดียสุราเช่นเดียดเลยลูกสุลูกเช่นกูสิเทมันนี่เดี๋ยวสิอาลูกตัวบีโรเซนรามีลูกลูกเจน่าบุถ้าลิสิ่งกังลิเม สวัสดีเอเมดันลาเรจิกาวเนทาริชินสิบยามาเวลุสิเทมาดิลุนิเตสเซียชีนีริโกเซนเซนดาดีด้วยเจ้าที่กามิสันนั่นสวัสดีเลยเอ็นลุพิมายาดีด้วยเจ้ากุสิกลีโกเนเนปยามบีโรเปียมที่กามิสันนั่นวิชอชาบุยาด้วยสวัสดีปานลีด้วยเหรอเอเมดันลาลุรูจินสิดีเอเมดันเบีย อุมาเมสิ่งนั้นก็คลีเรกุติลลาเรติลโลเชนเนไม่ยามันนี่สิ่งกับเช่นนี้เลยส่วนไปรู้เส้นได้ยามเลยส่วน
อ๋อเพื่อยามาบำเพ็ญตอนนี้จะเนาะอารมณ์จิตทางเนี่ยมาไปสู่เลยอดุลีเนี่ยเช่นจิตเลยอดุลีเนี่ยสัญญาจิตเลยอันนี้อดุลีเวลาทำเนี่ยเรื่องเนี่ยคนอาการไม่สนะย่อจัตวามาโอ้สปีกูรีชูสโลว์ไลท์ตลอดเว้ยไฮสปีดเนี่ยมาวันละเก้าเบรกเอาตลอดเว้ยตัวเชลีรีเนี่ยตัวเชลี ลูกเนี่ยปัตตาบีโร่เสวยงามบีโร่เนี่ยแต่ตัวด้านนี้เลยสโลเชนเลยอ๋อมันเนี่ยแต่เสียเช่นนี้เลยกูเสียงเส้นสับบีโร่จีไรกูขานาโก้เนี่ยแต่เนวีสโลเชนเลยกูขานาโก้มันเนี่ยแต่อ๋อเส้นสับบีโร่จีงาขานาโก้ยี่อ่ะเดี๋ยวเส้นเนี่ยยี่โมชูพีเลนี่ลูกขานาโก้ฮาลูจาร์เอวันลูกเช่นนี้ละ ตัวว่าได้ยังพิจารณาไม่สโลชินกูว่ากูร้องนักของเป็นเนี่ยไม่เนี่ยทำอยู่ยาวนี่เลยฮะนั่นแหละเอาเส้นสายไปเลยจีขณะกูเรียนมาเดี๋ยวจะเส้นสายจีนี่แต่เสียส่วนคุ้มว่าไม่ใช่บุหรี่อ่ะพออย่างนี้พงธาราดีจะมุลุลูเรกันนี่แต่ตัวด้านนี้ละอันนี้ตาราไปงูจีไม่สวยอันนั้นยองเสียดีจีไปลุลุสโลละ สาเรบีเรามาสุธาราชีเนี่ยขณะกูอดุลเนี่ยเป็นเมียเปียงบีโร่ตัดเส้นจีไรเมื่อสโลเชียนเนี่ยโอ้ไว้องค์วิทูสิสาจามะจีกันในบาลีกูตัดสิลูดองยามาหมอบผู้เลยฮะขณะกูอดุลเนี่ยเป็นเปียงบีโร่ตัดจีไรเมื่อสวยเนาะอดุลเนี่ยมาบอกว่าเย่พากลีอุทาลุลาดลูเช่นเนี่ย ไอ้ยองสุราเนี่ยบอกว่าเย่บาลีอุจิตอะไรเย่บาลีบอกมาทับบีโร่ไม่กัดดูบาโร่เนี่ยดิลูกทารีด้วยจ้าเนี่ยแต่เสียลูกสิเทมาเทนเลยละแต่ว่าได้สโลชินเนี่ยแต่เสียที่คุณมาไม่ใช่บุษเลยแต่บอกเลยดิวเส้นยันเส้นราจิมเช่นการไม่สนาวิชอชาในเนื้อลูกที่ลูกพิจารณาแล้วว่ามาเพนในนี้ดองชอชาบีโร่เช่นชอชาในไรท่านเนี่ยจะไปเนี่ย พิจารณาเรื่องยาอีเอตัวไหนเนี่ยอ๋ออดีตยานีฮะพิจารณาเรื่องเพื่อนเล่นล้านในเนี่ยนี่สบยาดิลฮอร์ละเอร่าจะมาลุเอรีนิสเนี่ยดิฮะตามมาหาพิมพ์เยอะมากเลยเนาะถ้าเกิดมันทันสูเรลุเทงเอาเทียนยาเลยไหมบ่าวบุลูล็อกกามาจีเล่กามิสันนาโกมาต้นลานในลุพิจารณาเรื่องเพี้ยดยาโซมูเรื่องเพี้ยดลูมูเย่พิจารณาเรื่องเพี้ยดเอร่าเรียฮะ อากูรู้สิ่งนี้ต้องได้บีโร่ทำไมส่วนนี้โลกามาพิจารณาเจสยาจะเอาหนักคือพามาไม่ใช่หรอโลกามาเลยเอเจนเลยน่าสมะที่กามิสันดาสุเรศึกกูยองสุเรศบาวาดีอาจิวชิมเปลี่ยนไรท่านเนี่ยเรื่องใหญ่เนี่ยสิ่งเอเจนมูฮะพี่วายละมาบ้าอากูโลกาดูดิสิ่งเอเจนมูไม่ยากุต้องการเรื่องเนเจอร์เลยส์พระเจ้าเนเจอร์เราสโลชิน กามิสันนาหนีวรณะเช่นนี้มาสี่นิลูปเช่นนี้ละโดยเฉพาะตัวดามุนิเตมุไม่ใช่เป็นเนี่ยต้องการอะไรส่วนไม่ใช่กูเด้อตัวดาสีเดนี่ยามาต้องการส่วนเช่นเด้อตัวดามไม่ใช่เดนี่ยามาต้องการส่วนไม่ใช่กูเด้อถ้าเราไม่ได้มาทิ้งชาเด้อเอ๋ได้ยังบุ อดีตยันนี่มันยันนี่ก้าวละอ๋อก็รู้ว่าไม่หาพาเลยเลยสิก็แต่หน้ามาชีเลยกามิสันดะกำกับอายุนี่บอกมาสิสันดะเปลี่ยนนี่เราชอบชาปีบ้าเอร่าชอบชาปีในลูกศิษย์มันยันนี่เปลี่ยนก้าวละในนี่ถ้าจะคุกก็เลยสาธิตลูกยาวุสวาสุบาปีลูกปวดจีจันเนี่ยเยอะเช่นจีจันเนี่ยเยอะเช่นเนี่ยเสวยงานนี่เลยจะคุก ฮัลโหลนี่เดี๋ยวเสียอายุมามาสิฮะไม่มอนี่เลยสัจจะลูกยามเลยแต่การไม่สนับสนุนมือเลยลูกขอละไม่บอกนั่นไม่ได้นั่นไม่เนี่ยมีอยู่ตั้งหลายเมื่อเช้าเนาะมีอายุเช็ดต่อมาบอกยศวิญญาณชงบีร์ขอละการไม่สนับสนุนสักหลงนี่ตั้งหลงเนี่ยชงขอละเนาะอารมณ์น้องกามาดูดีเจ้าหนี้เลยอันนี้ชาติคือยศวิญญาณเสียขอละแกก็มีน้องคือเส้นใจ กามิสันนารอไม่ใช่วูน้าวสิกมาน้าวเสด็จคือว่าปาเลลุสโลชิโลชินายาเองจินนั่นเอง
ลูกจะน่าไม่ยาวสุดลูกอาบาเพี้ยนสิกับเราสูงละที่เล็กเล็กเลยตัวลูกจะน่าไม่เฟี้ยสิ่งเต้าไม่ยาวสุดลูกเชนอาเพี้ยนซาเล่เจ้ามาไม่เข้าหูเนาะบาเบอุสุยอาเพี้ยนเดิมสิกเก่าเดิมลูกขอดบอกอะไรสิกเก่าเนี่ยเชื่อสิบามาเลยซาเจ้าลูกเลยยามาไม่เข้ามาลูกเลยยามาไม่เข้าลูกจีเรเลยสิสูงเนี่ยวิสิอารมณ์จะเช่นเนี่ยวิสุลูกเชนเส้นสัญญาเนี่ยเจ้าเกิดออกมา เอร่าป่านนี้อุปมาดูตรงสุดยี่ดีสุปวดนี่ละเนี่ยดูเอร่าก็ยังใส่เช่นนี้ฮะถ้าได้มีเนี่ยสุปวดบีร์นี่วิสุลูกเชนมันยังนี่ฮะเจ้าก็วิโรธมาเว้แต่จะมุลตุกุสุปวดนี่เนี่ยท่าจีจะว่าราสุเร่บ่งดีมุอารมณ์จะมุสุราริโกชอบชาเปโกลูอัดเอร่าป่านนี้ชอบชาเมลสุลูกเชนจี ดูที่เอาบอกมาโมนีวีโมนีเรศัยอารมณ์จาระดิพเชนีวิสุลูกเชนก้าวเกิดกูเสียไม่ได้กูป้าเลยอ๋อดูได้รู้ได้ฮะสูจีเป็นรามาเมชิวก้าวสิเดก้าวนาเลวจีไลลูเชนมาก้าวนาเลวเมตตาก้าวนาเลวเองก็บีโรจีจีไลทานะเดียร์เนี่ยคนละก็โอ้สุพันธ์นี่ได้ยี่มีกูชอบไลเดียคามา เดี๋ยวเชื่อเย็นบีร์เย่หาป่วยนี่ละก็เย็นจ้าตัวเดียวเว้ยมีกูชอบอะไรเดียวเว้ยก็ยังเย็นเนี่ยก็อารมณ์จะมูกก้าวเนี่ยอายุเลยเนี่ยพยองอยู่ไรท่านเนี่ยเดี๋ยวเนี่ยคนละก็เดี๋ยวเชื่อเสียเย็นจ้าตัวเนี่ยเอร่าก้าวก็กูเสียไม่ได้แต่ตอนนั้นมันน่าบ้าภาวะถ้าตอนนั้นประทัดฐานน่ะไม่ได้เชื่อพ่อยาด้วยก้าวก็เคลียร์ไปจี้ ดูสุราสูเนี่ยก็ไม่ได้ย่อทุยบีร์นี่ได้ดิที่ลูกมาก้าวหน้าสิ่งนู้นสุราเลยสิสุราเรื่องมันจีเนี่ยไม่ทันเลยก้าวหน้าได้เวจีเนาะอะคือก้าวหน้ากูชามด้วยเราอู้ลุสุเรสโซจิลุใส่เท่ามาตั้มมาด้วยเช่นเลยพาลูกอ่ะเนี่ยตั้นอะไรใส่ทามทามไปบ่เอ้ยนั่นลูกสุพันธ์นี่เด็กใส่กู สุพเวสีได้เด็ดทว่าสุดเลยลูกมันจะมูผ่านเอพเชียมาดูสุรุษีก็สิ่งเดียวมาเย็นวัดตัวสิ่งไหนเนี่ยตัวเอจูซีว่าลูลามูสุดเลยไม่ได้ที่อันเนี่ยเป็นเชียมเลยแต่ชาเนี่ยเป็นเชียนุ่มยาวเลยเอรีพยาบาลสุราฮาเลยเวนิวรณะที่อันเด็กคือเวสิ่งเดียวมาลูกมันจะเป็นเนวิสุยเป็นยารีอาพยอดวาระเด็ดเอรีอาพยอดวาระเป็นยารี มันยังเนี่ยลีตัวเด็ดมันยังมาก้าวหน้าริบชิดเด็ดแต่จะมุมันยังก้าวหน้าเสียด้วยพายกูชอบชายามเลยส่วนอารมณ์มันจะมุสุเรพยาบาลกูชอบชาบีอามพานเนี่ยชอบชามเลยส่วนไม่ได้เนี่ยชอบชายามไม่ได้สุราจูซีว่าลูร่าเด็ดบ่เว้ไม่ได้ทาวีสโลชินก้าวเกิดกูชาบีรอไม่ได้ทาย เช่นอะไรบ้างเราก็ต้องดันขึ้นมาหอทาร์เองอุปมาลีเนี่ยน่าเลยเอาลูกดูที่เอาขี้ตัวเลยยี่ติสานี่เลยยี่ติสานี่เลยใช่ไหมบาดว่าด้วยเรื่องส่วนยี่กันยี่กันตัวด้วยอะไรยี่กันยี่อะไรบอกว่าเสียเป็นยี่ติคุณลุงมอริอาพูนี่ยี่อะไรต้องเช่นเนี่ยมอริพูนี่เลยพาลูกมาเลยส่วนลูกเช่นอะไรยี่กันยี่กู เส้นบีร์เราเล่าไม่สูรุ่ยเลยเอาไปเลยเนรีเดล่ะเนี่ยเอ้ยเราไปเล่าตรงสุดอตาลีที่มอลีริวเล่นเนี่ยอตาลีเพ่บีร์มอลีริกินตัวเนี่ยยีริกุมาอตาลีเต่าเด็ดเอ้ยเราเต่าบีร์ตัวเย่ซาลามุเดมุกเชียวเด็กเอ้ยเราเลยเว้ยโลกาลูริฮะสูเนี่ยก็อพยพเนี่ยคงสุรายอดช่วยบีร์นี่เลย แต่จะมูอพยพดีกว่าตาลีเพ่ก้าวหน้าลีก้าวกว่าคลีกว่ายูบีรอไม่ได้บ้านให้ออมชูซาบ้าเดี๋ยวเราอุปมาเปรียบดีรอคอร์ดเขาเดี๋ยวนี้แล้วก็มาอพยพกูจีนี่ลูกเชนเนาะเพราะมาไม่ได้ทานให้มาไม่เข้าผู้เอร่าจะว่าลูกอพยพกูไม่ใช่เนี่ยก้าวหน้าเป็นชาวบีรอไม่ได้ทานให้ออมชูซาเลยเอร่าลูกไม่ได้ทานให้ออมชูซามากูยังสิ่งนี้ฮะคนละสุพันธ์นี่เลยยีลูกมาพิเศษเนี่ย อีจังยิ่งได้ละเลยยีดวงมีพิลาบีโร่สิ่งนี้ยิ่งละวิสุลุชิมันยังนี่เลยได้ละมาบ้า
哦，也是不呀，第六号了，喏。该哪个去玩吧？龙叔叔说：“谁哈？啊，猫呢要的，习惯几啊？习惯几啊？猫呢要的，伢看嘛，说路线，伊干啥个段也白买路，猫呢的也着讲，路也呀，帮忙好不？哎，那没有路，猫呢要的路线的嘛，帮来不的，啊，猫呢要的是啥？爬来路线。” ดูดีเอ้ใส่เท่ามาพิจารณ์เด้ทีน่าเนี่ยไม่ได้เด้ทีน่าสุดละใส่เอ้ต้องส่งตัวมุไม่ได้สุดละสิ่งใดๆอาเปียวต้องส่งตัวมุแต่นี่อาเปียวมาสุดลุ้นเนาะใส่เดียดีอารมณ์เราไหนเนาะเป็นเนี่ยใส่เดียย่อจ้าตัวละใส่เดียย่อจ้าตัวอยู่ในมือกับบุ เราโยคะนาโกบาเวตอนเดิมมุไม่ใช่เราเป็นโยจ่าตัวทีนั้นคือทีนั้นไม่ได้ลูกคอร์ดใส่มาบาร์เราใส่มาเวนซาเราทีนั้นพิจารณาเอเรนูทีนั้นพิจารณาเนี่ยเดี๋ยวนี้พิจารณาเราสู้ใส่มาเวนซาเนี่ยดูว่าเราก็เนี่ยวิโรเปลี่ยนลาบิโรเอ็งไงลาเรรูเอชเนรูพิจารณาอยู่อ๋อเอเรนูพิจารณาหมู่ฮาเลเวคนนั้นก็ใส่ฮะที่มองเนี่ยยาวตัวเด็ดบ่เว อะไรมองในยาวตัวเด็ดสิ่งฮะเป็นรู้มาอดีตเนี่ยนี่เที่ยงฮัลล์นายมาบอกบูเร่แต่จะว่าอดีตเนี่ยนี่เที่ยงฮัลล์นายนามาพิจารณาจะมองในยาวนี่เด็ดสิ่งก็สวยทุกอย่างไหมเลนเนี่ยยาวบูท่าเลนเนี่ยยาวอ๋อเป็นรู้บูเป็นรู้สิไม่เอี่ยงจูซาเด็ดบ่ที่น่าเวด้าเวลาเองสิ่งหลังสั่งจูซาเด็ดบ่แต่ไม่เอี่ยงบูรู้เบียร์ละมาขอบคุณไม่เอี่ยงบูรู้เบียร์ละมั้ง กูตัวเองมาใช่มาบาร์เราอุ้ยใช่ใช่ปลาเราจูดาเบียไม่ดูที่รูปยาวนะใช่ปลาเราจูดาเบียไม่ใช่กูลันซาเราเลี้ยงเบียไอ้ที่เลี้ยงเบียล่ะลูกเชนเป็นลูกเป็นลูกกรรมฐานไทยน่าเว็บเชื่อเชื่อเขาเนี่ยลงงานนี่ลูกเองใช่ฮะลันซันเตจัวเบียเนี่ยเอ้ยคุกิโรติยานเนี่ยมาลูกเป็นเนี่ยใช่เตจัวเนี่ยซีริวต้องวิโรลูกทำอยู่ดีเลยใช่จ้ะโอ้ เอ้ยเราเยอะมากเลยเนี่ยแต่ว่าสิ่งเลวนั้นสั่งเราเลี้ยงบีเราเบียไม่ได้เอเรนลุเลี้ยงเป็นไหนลูกเชนคนนั้นก็มองในยาวนี่เลยนี่ทำอยู่มาพิจารณาเนี่ยกูยังมันยังนี่ฮะเอเมดามะแล้วนั้นสั่งทำเช่นลาบีเราที่มันยังนี่ฮะก้อนละไหนเนี่ยโอ้ที่นั่นไม่ได้ไปเช่าเด็กสุดละมาเนี่ยไปเช่าไม่ได้ลูกสุลุเชนสิ่งกูนั้นสั่งเตจัวละเลยอายุนักคู่เนี่ยสวาร์ จีนูสิอาเก่าเนี่ยพยายามอายุเนี่ยพิเศษที่อาอายุเนี่ยพิเศษอายุนักคู่เนี่ยก็ยังที่นั่นไม่ได้สิอายุจะมุ่งหรือสิอาจจะลาออกลูกสาวมีรถไปเรียนนิสสันนี่ก็เปล่าละเอเรนลูกเลิกไปไหมสุรุษย์มันยังเลยครับยังมีรถก้าวหน้ามาไปเลยที่ลูกเปล่าละพอน้องได้คือว่าบาลเลอร์สุรุษย์อุทิศสักกุศลลูกคอร์สารุจันอุทิศสักสุระ สิ่งที่ล้วนเปลี่ยนนี่สุสีลูกไม่ยอมสิ่งที่เลี้ยนนี่เราอุดิสานุขอนกุกุสานสุระแต่ส่วนคู่ด้วยสิ่งที่มาโอ้เราได้ยากนี่ปูบันนี่สิ่งที่มาปูบันมุขเช่นนี่เราโกกุสานอะไรอุดิสานเนี่ยโกกุสานนักคู่เช่นนี้สุรุษย์สิ่งหายยังยังมุ่งไม่เชื่อ อะไรเงี้ยเงี้ยมุ่งไม่ใช่เลยสิปอล่าร่าเนี่ยเดี๋ยวนี้มันยังเนี่ยพี่สีตัวไหนเนี่ยบ่ฮะอดีตยังเนี่ยปอมล่าไหนมุ่งเลยถ้าจะมุ่งสิ่งยิ่งแต่ยิ่งเช่ามุ่งพี่สีตัวสีแต่เด็ดที่สิ่งเลื่อนเปลี่ยนเนี่ยมุ่งเรามีเรื่องกิจการเด็กคู่บ่มาน้องได้ยาเนี่ยมุ่งปูบันเนี่ยมุ่งสุราดีอะไรกูไปเช่าอะไรไปเนี่ยไปเช่าอะไรส่วน เรื่องกูเปล่าไหมสุรุษย์เนาะฮัลโหลสิ่งที่มามันยังไม่ได้เช่นนี้สุรุษย์เอเอซีเจนี่รีแลกซ์เราทำอยู่หรอกแต่นี่อะไรมาก็ยังสิ่งเลวอารมณ์ขณะกูชอบชาทำอยู่หรอกอารมณ์ว่ามันถ้าเลวเว้นเลวไม่เป็นสิ่งเลวยังจูซาร์พอแต่มาดีเช่นสิ่งเลวที่กูเจียมเลยรู้เปล่า แต่มาดิลงงานเลยที่คือเราไล่ลูกเสียงคนนั้นอันนี้ท่าเรือจอดรอตอนไหนมาเร่ถ้าก็ลิ้นเชื่อมเบียมาเบียร์
เออลูกเลี้ยงไปไหนลูกสิสิ่งนี้อาจารย์บีร์ก็ยิ่งได้ลาเลยอีชั้นลาเลยสโลชินคนนั้นมันยังเนี่ยอาจารย์บีร์ก็กล้าเลยเออเราสิ่งที่มันยังไม่ได้พิจารณาพอเนี่ยอุปมาตูร้องสิเลี้ยงไปขั้นลูกยิ่งยังหามันยังไม่ได้พิจารณาหลังเขยดีท่านนี่ด้านเนี่ยตัดตูร์เลยบ่เราชายเยาว์ยังขั้นนี่เลยยิ่งยังมองมาเที่ยนลาเลยเอเยอร์ ไปรู้มาดีใจเนี่ยยกมาเที่ยวมูเราชายเยาว์ยังขันในบีบีเป็นเทมามาบูเลยแต่จะมาลุเสียเราชายเยาว์ยังขันในเรื่องตัวมีอุปสรรคเด็กอุตส่าห์กุกุสารุบเพื่อชาไหนอ๋อจูซายาเมย์เออเรื่องจูซาเช่นเช่นกุศลีฮะดีใจหลานเนี่ยดีใจหลานเราเนี่ยเดี๋ยวใจเนี่ยมันยังเลยเว้ยกล้องละเมย์ลุดีลุมยาสับจ้าฮอร์โอ้เราสมนึกขึ้นจ้ารู้วิสิกัยสารุคน วิสิกิสาสุระบาลูอามาเลยบาหมลูอาบุเลเนสินซาสินยังไล่เด็กเขาสมชัดเช่นมาปีนั้นตันเดียรีพี่นี่ตัวลูดูลูตันเดียพี่นี่ละเอริฮามิโอฮะตันเดียพี่บีโรมาสมชัดในเมเนตัววินนี่เลยวิสิกิสาตัวมิโอปอลาวิสุโรชินอดีญานี่ฮะตรงตัวอะไรที่มันญานี่ฮะยกเว้นตอนนี้เราจะมาลู ตอนนี้ยาสุเรนี่ยามาเลยเวทีนี่ยามาโอ้พยาสุรายอดเกะฮกเกล่ะมันเดียวหัวเรื่องใดไล่หน้าจินตุยอดก็จูชีย์ลาสุเรตุยรีเวนลาบีโรกูฮันเอกูมาสมชาในลูชินสิบเป็นมันอีดัดเอเรลูสิบเป็นมันน่ะตอนนี้ยาริพี่บีโรตัวลอดตัวลอดตัวบีโรสมชาเจ็บมาจ้าในเมเนพี่นี่ละฮาเลเวสิเอลูชามูดคูเวเอร่าบ้านเอวมาดูร้องสโลชิน สิฮะจีเลียนบีโร่ยิ่งเดินหนีไม่ซาชนีนนีเนสิฮะยินนูนีร้านเนี่ยลาตรันดูเลยเอเรลูสิดีฮะยินนูบีโร่ชนยนีเนี่ยยอดทวีนีเรสสิบเจ็ดมายุดตัวหามาเทียนชาในนั้นด้วยวิสิกิสาสุเรชนยนีก็ยังสิเสนเนี่ยมายาวในวิสุยลูฮะเพย์ยากุมะจับจับตาตาตีนัยสวามมาชิโรบูเร ถ้าจะมูเอริวิสิกิสาสุราวเพชรเนี่ยองจูซายาเมเอริลูเพชรเนี่ยองพาลูอามเลลูมีลาลูชินเตียนนายาเร่เตียสาอุดีพายาเมมาดีราดีกูเมียเร่เมียยาเร่กงโนเมียเนี่ยเลี้ยลาจินสุสานเนี่ยเตียนนาจินสาวสาระเตียนเนี่ยปัตเตเดสาวสาระอดีญะเบียราดีเนี่ยปัตเตวิโรสุลูราโรลีลายาเร่เมียยาเร่สุสาน ซาสุราเลพายาเลพายุเนี่ยมาบีเดบุกูเส้นสัตว์ทะเลเฉดดีเส้นสัตว์มีเดเฉดดีกูเมียเมียเมียเดเอเดลูมาดูเยอดีญะพูนโชลาเนอดีญะพูนโชลามาตัวลอดตัวลอดด้วยตัวอยู่มาเจนสุราเจ้าเกนเจ้าเกนตัวไหนมาเดเดแต่จะมาลูตอนเดียบเจ้าเกนมวยอะด้วยเมียเมียเรื่องราเจนสุสานเนี่ยทำมันกันเนี่ยนิสันนี่จะคือเว ไอ้ที่อยู่จริงมันน่าจริงเรื่องจริงพี่วิจิกิสาสุเรศเสียอันนี้จริงคือเพื่อชาพิจารณาในมีส่วนอดีตยังอะไรแบบเปลี่ยนแปลงไปหรือเปล่ามาเว้ยไอ้ที่เปลี่ยนแปลงอะไรอดีตยังสิ่งอะไรในเรื่องนี้มันยังนี่เลยก้าวหน้ามาเว้ยดูที่เรื่องยาสับยังก็พอแต่จะบอกลูกที่อาชีพเงินตัวเองเป็นได้ดูนี่เนี่ยที่นิวรณะงาบาลุขอเร กามิสันนิวรณะโลจินเสียอายุนิโกโลจินตั้งแต่หมุกเป็นทั้งหมุกโลจินอะไรไม่ยากเลยค่ะมาสิเทมาเปลี่ยนเปลี่ยนเปียอารมณ์จะเปลี่ยนหมุกเปียบาระที่นั่นไม่ได้ก้าวเนื้อลงงานในมาสิฮันลังสันเตจามุมชีเวเนสิสุนเนบิโยจานิหมุกที่นั่นไม่ได้ อุติสังกุกุสะสิหาลุ่นเปียนในวิโรสิเงี้ยจามูไม่ยากวิสิกิสาเพียรยากุมะสมชันในจวนมาชีเวเนยากาเดิมออกมาตันเดียพิบิโรดูโลดูโลดูโลบิมาสมชันในเนสิอาเปียวมุเอริทวาวาเดียริกุมาโชชันในนิธมยากาลาบาโลหอยโรเดรุเยมันยันเนียกาวนาจามาโมบูเร เอริทวาวาเดียริกุเพชรเปลี่ยนในมีสุโลชินมันยันเนียกาวนามาพิเดถ้าจะมันยันกาว
ชินสาวเนี่ยลูกสุนาบีวรณะเตียงงาบาโกเพศชาบีผู้จูจ้าจ้ายาเมกามิสานาโกมาเต็มมาเดลูบอมาตัวดามุพเชนุเชนมาตัวเดมุโกเซนเซนจ้ายาเมปิสีบอมาตัวดามุพเชนอันนี้สัตว์วันเนี่ยโชช้ายาเมจาวาดาพเชนมิดานเนี่ยโชช้าเมทีน่าไม่ดาพเชนุเชนสิกุลันสันเตจวาสีเดอายุเนี่ยจังเบียเม โอเดซากุกุซาพิลัยตมารีอายุเนี่ยสิ่งกูจำเป็นไหมวิสิกิสาพิลัยรู้สิปัญญาตัวเดียวไม่มีอะไรไม่ติดใจไหมโอ้ทีนี้สนิทดีเนี่ยตัวเมย์สูรู้สิฮอริ์นิวรณะที่อะไรน้ำมูมูมาขยายไปเนี่ยมันยังนี่ฮะกล้องอาจารย์มาพิเดมันยังนี่กล้องนั่นรู้สิทีนอกายเยอะจูตมลนอกายเยอะจูมิมิกุรายเยอะจู มิมิมีดาสุมิมิปาวันเจมิมิในงานเยอะจูสุราลูกาญโยชนาดีกูสาวยันในจามาพิเดลูกูสีกูสีตัวจ้าบีโร่เนี่ยสาวพี่ฮะเขาจ้าเร่สมาร์เร่เตียดายไรน่ะจันต้องในจามาสีกงเดดี